ఇంక ఈ రోజు డేట్ అయితే 17వ తేదీ డిసెంబర్ నెల 2022 శనివారం. ఇంక ఈ రోజు మొలకలచెరువు మార్కెట్లో టమాటో రేట్లు ఏ విధంగా పాడుతున్నాయని మనం ఈ వీడియో తెలుసుకుందాము. మన మొలకలచెరువు మార్కెట్లో అయితే కేవలం 25 కిలోల బాక్సులు మాత్రమే ఉంటాయి. మనకి యాక్షన్ అయితే ఇంకా రన్నింగ్లోనే ఉంది, ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. ఇంక ఇప్పటి వరకు వేలంపాటల్లో ధరలు ఒకసారి చూసుకున్నట్టయితే మనకి ఇప్పటి వరకు అయితే ఈ థర్డ్ రకం క్వాలిటీ 50 రూపాయల నుంచి ప్రారంభమై 100, 110, 130 రూపాయల వరకు అయితే ఈ థర్డ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. ఇంకంటే మొలకలచెరువు మార్కెట్లో సెకండ్ రకం క్వాలిటీ విషయానికి వస్తే కొంచెం క్వాలిటీ ఉండే కాయలు 140 రూపాయల నుంచి ప్రారంభమై 250, 300 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. 150 రూపాయల నుంచి ప్రారంభమై 300 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. ఇంకా మొలకలచెరువు మార్కెట్లో ఇప్పటి వరకు జన యాక్షన్ ప్రకారం ఫస్ట్ రకం క్వాలిటీ టాప్ తీసుకున్నట్టయితే మనకి ఇప్పటి వరకు అయితే 300 రూపాయల నుంచి ప్రారంభమై 370, 380 రూపాయల వరకు అయితే మొలకలచెరువు మార్కెట్లో టాప్ అయితే వేయడం జరిగింది. 300 రూపాయల నుంచి ప్రారంభమై 380 రూపాయల వరకు అయితే మొలకలచెరువు మార్కెట్లో టాప్ అయితే వేయడం జరిగింది. 300 రూపీస్ టు 380 రూపీస్ వరకు అయితే టాప్ అయితే వేయడం జరిగింది. మనకి యాక్షన్ అయితే ఇంకా చాలా వరకు జరగాల్సింది, ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. ఇంక ఇప్పటి వరకు అయితే మొలకలచెరువు మార్కెట్లో టాప్ 380 రూపాయలు మనకి యాక్షన్ అయితే ఇంకా జరుగుతూనే ఉంది. ఇంకా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలానే మన ఛానల్ ఇంకా ఎవరితో సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.